여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 19번을 보도록 하겠습니다. It was time, 시간이었다. 결과를 위한 시간. 스피치 컨테스트는요, 웅변 대회 또는 말하기 대회의 결과를 위한 시간이었다. 여기서 이 it은 비인칭 주어 중에 날씨, 시간, 거리, 명암 중에 시간에 해당됩니다. 해석을 하지 않아요. 시간이었습니다. 결과를 위한 시간. 스피치 컨테스트의 결과를 위한 시간이었습니다. 즉 말하기 대회의 결과 발표의 시간이었습니다. 이렇게 의역을 아주 잘 해놨죠. 나는 여전히 회의적이었습니다. 비동사 뒤에 형용사가 나오니까 보호가 되죠. 그래서 나는 여전히 회의적이었습니다. 뭐뭐인지 아닌지 whether or not. 내가 상을 받을 수 있을지 없을지에 대해 나는 여전히 회의적이었습니다. 나의 손은 떨고 있는 중이었습니다. due to는 뭐뭐 때문에, 불안감 때문에. 나는 생각했습니다. 혼자서, 즉 나는 속으로 생각을 했습니다. 내가 했는가? 노력했는가? 열심히 노력했는가? 여기서 이 hard는요, 형용사 부사가 동일해요. 그래서 이 부사로 쓰여서 동사를 수식한 거거든요. hardly를 쓰지 않도록 조심하세요. 그래서 did I work? 내가 열심히 했는가? 내가 열심히 노력했는가? 할 만큼 충분히, 능가할 만큼, outperform, 누구누구보다 더 잘하다라는 뜻이니까 다른 참가자들보다 능가해서 공연할 만큼 충분히 열심히 했는가? 라고 마음속으로 혼자서 생각을 했습니다. 오랜 기다림 후에 봉투가 건네졌습니다. 사회자에게. 그 사회자죠. 그녀는 찢었습니다. 찢어서 열었습니다. 봉투를. 여기서 이제 to pull out은요. 결과로 해석을 해도 되고요. 목적으로 해석을 해도 돼요. 그녀는 찢어서 열었습니다. 봉투를. 그래서 꺼냈습니다. 그 우승자의 이름을 이래도 되고요. 우승자의 이름을 꺼내기 위해서 봉투를 찢어 열었습니다. 이렇게 해도 됩니다. 나의 손은 이제 땀이 나고 있는 중이었어요. 그리고 내 심장은 시작했습니다. 뛰기. 그래서 start 다음에는 to 부정사가 나와도 되고 ing가 나와도 뜻이 같기 때문에 내 심장이 뛰기 시작했습니다. 정말로 격렬하고 빠르게. 여기서 hard는요, 역시 부사로 형용사 부사가 동일하고요. fast도 형용사 부사가 동일한 형태를 가지고 있어요. 그렇기 때문에 hardly라고 쓰지 않도록 조심하시고 fastly라는 단어는 애초에 없어요. 그래서 부사인데 hardly를 쓰지 않고 fastly를 쓰지 않는다라는 거 주의하셔야 돼요. 그래서 격렬하고 빠르게 뛰기 시작했습니다. 다시 한번요. 내 손은 지금 땀이 나고 있는 중이고 내 심장은 격렬하고 빠르게, 정말로 격렬하고 빠르게 뛰기 시작했습니다. 말하기 대회의 우승자는 조시 브라운입니다. 라고 사회자가 선언했어요. 외쳤어요. 했을 때, 내가 깨달았을 때, 대절 전체를 내 이름이 호명되어졌음을 깨닫게 되었을 때 나는 펄쩍 뛰었습니다. 기쁨으로. 나는 기뻐서 펄쩍 뛰었습니다. 나는 믿을 수가 없어. 내가 해냈어. 라고 나는 소리쳤습니다. 나는 뭐뭐처럼 느꼈다. 내가 천국에 있는 것처럼 느꼈다. MR이즈는요, 이다, 하다, 있다라는 뜻이 있는데 여기에서는 전사 플러스 명사가 나오면 어디에 있다라는 뜻이 돼요. 그래서 나는 뭐뭐처럼 느꼈습니다. 내가 있었던 것처럼 천국에. 그 다음에 이제 거의 모든 사람들이 내 주변으로 모여들었고 시작했습니다. 축하해주기. 나의 승리에 대해 나를 축하해주기를 시작했습니다. 아까 start 다음에 to 부정사가 나와도 되고 동명사가 나와도 뜻이 같다고 그랬죠. 근데 이제 좀 더 확장해서 알고 싶다면 like, begin, start, continue, love, hate라는 이 동사는 to 부정사가 나와도 이거 잘못한 겁니다. 동사의 ing. 동명사. 여기서는 동명사예요. like, begin, start, continue, love, hate라는 동사 뒤에는 to 부정사나 ing, 동명사가 나와도 의미가 동일하기 때문에
여기서 start 뒤에 ing가 나오고 to 부정사가 나와도 뜻이 같다라는 거예요. 다시 한번요. 거의 모든 사람들이 모여들었다. 내 주변으로. 그리고 시작했다. 나를 축하해 주기. 내 우승에 대해. 여기까지 정리되시죠? 여러분들 열심히 공부하시고 좋은 성적 받길 꼭 바라겠습니다. 감사합니다.